ކޮވިޑް 19ގެ ތިންވަނަ ރާޅުގަ ކޮވިޑްގެ ކޭސްތައް އަތޮޅުތެރޭގަ ގިނަވެފަ މިވަނީ މީގެ ކުރިން އެއްވެސް ރާޅެއްގަ ގިނަ ނުވާވަރަށް. އެކްޓިވް ކޭސްތަކުގެ އަދަދު 269ގަ އުޅޭއިރު، މި އަދަދަކީ ރިކޯޑް އަދަދެއް. އެޗްއީއޯސީން ހިއްސާކުރާ މައުލޫމާތަށް ބަލާއިރު، މިއީ މިއިން ދުވަހަކުވެސް އަތޮޅު ތެރޭގެ ކޮވިޑްގެ އެކްޓިވް ކޭސްތައް އަރައިގެން ދިޔަ އަދަދެއް ނޫން. ކޮވިޑްގެ ހާލަތު އެންމެ ގޯސްވެފަ އޮތް ވެރިރަށް މާލޭގެ ހާލަތު މަޑުމަޑުން ހަމަޔަކަށް އެޅެމުން އަންނަ މި ދަނޑިވަޅުގަ ފެނިގެންދަނީ އަތޮޅު ތެރެއަށް ކޮވިޑް ފެތުރި ރައްޔިތުން ބިރުވެރިކަމެއްގަ އުޅޭ މަންޒަރު. ހާ އަލިފާ ރާ ޅަވިޔަނި ކާފް އަދި ދާލާ ގާފް ދާލް އަތޮޅުގެ އެކި ރަށްތަކުން ކޮވިޑްގެ ކޭސްތައް ފެނިފައިވޭ. މިވަގުތު ޅަވިޔަނި ނައިފަރާ ދާލު މީދޫ، ރާ މަޑުއްވަރި އަދި އެއަތޮޅު ހުޅުދުއްފާރާ އުނގޫފާރު އަދި ޅަވިޔަނި ހިންނަވަރާ ފެލިވަރުގެ އިތުރުން ޅަވިޔަނި އޮޅުވެލިފުށި އޮތީ މޮނީޓަރިންގެ ހާލަތުގަ. އެޗްޕީއޭގެ ހުއްދަ ނެތި މި ފާހަގަކުރި ރަށްރަށަކީ އެރުން މަނާ ރަށްރަށް. މި މަހުގެ ތެރޭގަ މި ބިރުވެރިކަން އަތޮޅު ތެރޭގަ ބޮޑުވެގެން ދިޔައިރު، އެއާއެކު އެތައް ތަކްލީފްތަކެއް އުފުލަން ޖެހުނު ބަޔަކީ ނިކަމެތި ރައްޔިތު މީހާ. އަތޮޅު ތެރޭގަ މާސްކް އެޅުން މަޖުބޫރަސް ކުރިން މާބޮޑު ފިޔަވަޅެއް ކޮވިޑް ނެތުމުން ނާޅާ. އެ މީހުން ބޭނުން ގޮތަކަށް ރަށު ތެރޭގަ އުޅެންވީ. އަދި މާލެއިން ރަށަށް ދިޔަސް ރައްޔިތުންގެ ރައްކާތެރިކަމަށްޓަކާ ކަމަށް ބުނެ، 10 ދުވަހުގެ ކަރަންޓީންގެ މުއްދަތެއް ހަމަ އެއްކަލަ ނިކަމެތި މީހާ ހަމަކުރަންޖެހޭ. އަނެއްކޮޅުން މޮނީޓަރިންނަށް ލުމުން ވެސް އެ ބުރަޔާ ވޭން އުފުލަންވީ ހަމަ ރައްޔިތު މީހާ. ކުދި ޖަޒީރާ މި ރަށްތަކަކީ ފަތުރުވެރިންނަށް އެންމެ ރައްކާތެރި މަންޒިލްގެ ގޮތުގަ މުޅި ދުނިޔޭގަ އިޝްތިހާރު ކުރަމުން އަންނަނީ ގުދުރަތީ ގޮތުން ރަށްތަކަކީ ވަކިވަކިން އޮންނަ ތަންތަން ކަމުން ކޮވިޑްގެ ބިރުވެރިކަން ނޯންނާނެ ކަމަށް ބުނެ. އެކަމަކު ފަތުރުވެރިންނަށް މިއޮތް ރައްކާތެރިކަން ދިވެހިންނަށް ނެތީ މިއީ ކީއްވެތޯ ސުވާލުކޮށްލުން ބުއްދިވެރި. ނެގެޓިވް ނަތީޖާއަކާއެކު އައިސް ރާއްޖޭގެ ގަދަ އަތްވާ ހުދު ދޮންވެލި ބީޗުގަ މަޖާކޮށްލުމަށް ފަތުރުވެރިންނަށް ކަރަންޓީނެއް ވާން ނުޖެހުނަސް، ރިސޯޓަށް ދާ ކޮންމެ މުވައްޒަފަކު ވެސް 10 ދުވަހުގެ ކަރަންޓީނެއް ވާންޖެހޭ. އެއް ކުންފުންޏެއްގެ ދަށުން ހިންގާ އެހެން ރިސޯޓަކަށް ދަތުރުކުރާ މީހާ ވެސް ހަމަ މިބުނާ އުސޫލުން ކަރަންޓީން ވާންޖެހޭ. ކޮމިއުނިޓީ ސްޕްރެޑެއް މިއޮތް މާލެއިން ރަށްރަށަށް ދާ ނިކަމެތި މީހާޔަށް ވެސް ހަމަ އެ އުސޫލު އޮތްއިރު އެ އިސްތިސްނާ ވެސް ލިބުނީ ޒަރޫރީ ބޭނުންތަކަށް މީހުން އުޅޭ ރަށްރަށަށް ދާ މީހާޔަށް. ތަފާތު ނަންނަމުގަ މަޝްރޫއުތައް ހިންގުމަށް ހަވާލުކުރުމާ، ނިމުމުގެ ރަސްމިއްޔާތު ބޭއްވުމުގެ ނަމުގަ މާލެއިން ވަރު ވަރުގެ ޓީމުތައް ރަށްރަށަށް ދިޔަޔަސް، އެ މީހުންނަކީ މިބުނާ އިސްތިސްނާ ލިސްޓުގަ ހިމެނޭ މީހުން ކަމަށް އެޗްޕީއޭއިން ބުނޭ. އެކަމަކު ފެންނަ މަންޒަރުތަކަށް ބަލާނަމަ، މިބުނާ މީހުން ދަނީ ހަމަ ކިހާ ޒަރޫރީ ކަމެއްގަތޯ ސުވާލު އުފެދޭ. ކުންފުނިތަކުގެ ވެރިންނާއެކު އެރަށެއް ތަމްސީލްކުރާ މެމްބަރުން ބޮޑު ޕެންޑެމިކެއްގެ ތެރޭގަ ކަރަންޓީން ނުވާ ގޮތަށް ރަށްރަށަށް ފޮނުވަމުން އަންނައިރު މި މީހުން އުޅޭ ނޫޅޭ ގޮތް ރަނގަޅަށް ބެލޭތޯ ވެސް މީ ހަމަ އުފެދޭ ސުވާލެއް. މީގެ ކުރިން މި މީހުންނާ ކޮންޓެކްޓް ވި މީހުން ވެސް ފާހަގަ ކުރެވިފަ އެބަހުރި. އެބުނާ އުސޫލެއް ރަނގަޅަށް ފޮލޯ ކުރާނަމަ ކޮންޓެކްޓް ވާނެ ގޮތެއް އޮވެގެން ނުވާނެ. އަނެއްބަޔަކު އުސޫލުތައް މުގުރަނީ. ރަށަށް ދާން ކެތްމަދުވެގެން 10 ދުވަހުގެ ކަރަންޓީންގަ އޮންނާނެ ކަމަށް ބުންޏަސް ހަމަ އެ އުސޫލާ ހިލާފަށް މީހުން ކޮޓަރިއަށް ވެސް ވައްދަނީ. މޮޅު ވާހަކައިގަ ތިބެނީ ނެގެޓިވް ވާނޭ ހިތާ. އެކަމަކު ޕޮޒިޓިވް ވުމުން ކަރަންޓީނާ ހިލާފުވިކަން އެނގި އަމިއްލަ މީހާ ވެސް ފަޟީޙަތް ވަނީ. ކޮންމެއަކަސް މިވަގުތު އަތޮޅު ތެރޭގަ ކަރަންޓީންގަ ނެތް މީހުން ވެސް ޕޮޒިޓިވް ވަމުން އަންނައިރު، މި މީހުންނަށް ބަލިޖެހުނު ގޮތެއް ސާފުވާނީ އެ ތަހުގީގުތައްކޮށް އެޗްޕީއޭއިން ހާމަކުރުމުން. އަތޮޅު ތެރޭގެ ގިނަ ރަށްތަކަކީ ސިއްހީ ނިޒާމު ބަލިކަށި ރަށްރަށް. ބޭސް ފިހާރައިގަ ބޭސް ނެތިގެން ނޫނީ ދައްކާނެ ޑޮކްޓަރެއް ނެތިގެން ޖެހިގެން އޮތް ރަށަށް ބައެއް ރަށްރަށުގެ މީހުން ދަތުރުކުރަންޖެހޭ. މިފަދަ ފައްތަރެއްގަ ސިއްހީ ނިޒާމު އޮއްވާ، ރީޖަނަލް ހޮސްޕިޓަލްތަކާ އަތޮޅު ހޮސްޕިޓަލް އޮންނަ ރަށްރަށަށް އަރާ ފޭބުން މަނާވުމުން މީގެ ތަކުލީފު ބޮޑުންނަށް އިހުސާސެއް ނުކުރެވޭނެ. މި ބުރަޔާ ތަކުލީފު އިނގޭނީ ގަދަ އަވީގަ އަދި ބޯ ވާރޭގަ ސިއްހީ ހިދުމަތް ހޯދަން ދަތުރުކުރާ މީހުންނަށް. ތާކުންތާކުން ނުޖެހޭ އުސޫލުތަކެއްގެ ސަބަބުން ކުޑަކެކުރި، ބޮޑުކެކުރީގެ އުސޫލު ރައްޔިތުންނަށް އިހުސާސްވާނަމަ، މިކަމާ ވިސްނަންޖެހޭ. މިހާ ހިސާބުން ސުވާލުކޮށްލަންވީ އަތޮޅު ތެރެއަށް ކޮވިޑް ފެތުރުނީ ކޮން ބައެއްގެ އިހުމާލުންތޯ؟